ผู้ใดมันสิไปกล้ากินเผ็ดโพดอันนั้น เอ้ย อันนี้คำนี้เพื่อน้องปลื้มเลย มันเป็นจั่งใด เอาอมโอ ต้อนรับแขก VIP เนี่ยที่พ่ออยากกินน่ะ อู้หู กินเบิดบ่ล่ะสู โครงไก่ทอดมาหลายแท้ มันบ่แม่นโครงไก่ มันน่องเด้อ น่องบ่ สวัสดีครับผม พ้อกันอีกแล้วกับผม เฮียตั้มหำตรง แชนแนล แชนแนล สวัสดีครับ ผมโมโมครับ สวัสดีครับ ผมโมโมครับ สวัสดีครับ ผมน้องปลื้ม 5G ครับผม โอ้ มื้อนี้นักร้อง 100 ล้านวิวเลย น้องปลื้ม 5G มึนคักพี่น้อง มื้อนี้ได้แขกรับเชิญ แขกรับเชิญ แขกรับเชิญ มากิน มากิน KFC ปาด อดข้าวจักชั่วโมงนี่ อดสองมื้อเด้ บ่แม่นชั่วโมง สองมื้อ ตั๋วแล้ว มึงตั๋วแล้ว บ่ได้กินข้าวเช้าข้าวเที่ยง เอาสิ อ๋อ สองมื้อ สองเวลา ครับ มื้อนี้บ่ได้มาธรรมดาครับ มากับ นี่ ซอส ซอสเผ็ดเกาหลี นี่มีสองรส สีแดงนี่เผ็ดแฮง สีดำนี่เผ็ดพอใช้ได้ เดี๋ยวสิลองกินเบิ่งพี่น้อง หลังจากที่บ่ได้เฮ็ดคลิปกินมาโดนเนาะพี่น้อง มื้อนี้มาเปิดศักราชใหม่หลังสงกรานต์กับน้องปลื้ม 5G หลายคนอาจสิฟังเพลง เลาะ น้องเขาแล้ว มันมีเพลงอิหยังแหน่เกาะ เพลงบักหล่าแหม เลาะทุ่งครับ เลาะทุ่ง เลาะทุ่ง แล้วก็ที่เนื้อนอกใจแบบเป็นไอรอนแมน อยากกินปีโป้ โอ้ เลาะห้วยเพียงเจ้า หลายเพลงมากเลย ครับผม แล้วก็ขอฝากทางช่องน้องปลื้ม 5G Official ด้วยนะครับผม และอย่าลืมไปติดตามทางช่องน้องปลื้ม 5G ด้วยนะครับผม มาพี่น้อง โอ้ย เดี๋ยวก่อนกินกะเบิ่งพี่ ผู้ใดมันสิไปกล้ากินเผ็ดโพดอันนั้น อันนี้คำนี้เพื่อน้องปลื้มเลย เป็นไง บอกเพิ่นนำ กินให้เพิ่นเบิ่ง อย่าไปเสี่ยงกิน เออ เอา ยัด ในเนาะ เอา ยัดเบิ่ง มันเป็นจั่งใด เผ็ด เผ็ด โอ้ มีน้ำโค้ก โอ้ เผ็ด เอา โอมโอลุยเลย กินกับโค้กเด้อพี่น้อง มื้อนี้โครงไก่ก็ประมาณ 50 ชิ้น โครงไก่ พอกันได้ บ่ได้เฮ็ดคลิปกินมาโดนแล้ว เบิ่ง ฟังเสียงโค้ก เอา อมโอ ปาด จะเบา อมโอ นี่ เผ็ดบ่ เผ็ด ได้ลองกินกับสีดำเบิ่ง สีดำกับสีแดงอันใดมันเผ็ด เจ้าเอาข่อยมาขายเบิ่งเลย มันต้องกินจั่งซี้ สีแดงเผ็ดกว่า ใช่ เห็นด้วย เขาว่าสีแดงเผ็ดกว่าว่าซั่น ฮอตชิคเก้น โอ้ ไก่เผ็ด เบิ่งมัน เพี้ย อ้าปากเป็นไฟเลย อ่ะ ลุยเบิ่ง อันใดสิเผ็ด ใหญ่ก็ตัวได้ คุณเก่งสยามคือเป็นคนนั้นนะ มันเผ็ดฮ้อน ๆ โอ้ กินแม่ เปิดอันนี้อยู่ อันนี้สีดำ เป็นไงปลื้ม ไปไป ของดีไม่มีในโลก ต้องที่สุรินทร์ที่เดียว เข้ากันมาก มัน เอาตรงๆนะ รสชาติสิแซ่บกว่าไก่ เอ้ย ก็ไอ้ซอสหมู่นี่เนาะ ก็คือ ซอสหมู่นี่เด็กๆเขากินกัน เด็กๆ เด็กๆ อย่างพวกเราสามคนต้องกินซอสมาเล แม่นครับ น้ำเมื่อกี้บ่มีโค้กนี่ตาย อันนั้นสีแดงบ่ สีแดง เมื่อกี้สีดำ เอ้ย สีแดง เห็นไหม ลองสีดำมึงพี่น้อง เขาลอกหนังกินก่อนจั่งกิน เป็นเฮียสับ เอาไหม เอาลอง เออ เอาละ สีแดงคือเก่า ปื้มมักสีแดง เอ้ย นี่ โอ้โห สีดำ มึงพี่น้อง โอ้โห บ่เผ็ดติ แต่ว่าตัวนี้แซ่บปะ ไง คือมันเผ็ดร้อนๆ ออกเย็นๆ มันทำให้ลิ้นเราชา เฮ้ย ไม่ใช่ ตัวนี้จะแซ่บกว่าเนี่ย ตัวสีดำ มันจะมีรสเปรี้ยวๆ เหมือนซอส แต่ผมเตือนไว้ก่อนเลยนะ ใครร้อนในอ่ะ ห้ามกินเด็ดขาด ไม่งั้นจะเป็นเผ็ดเหมือนผม ปากโปเลยนะ ใช่ ทิชชู่ เออ ได้เฮียแซ่บปะ ผู้ใดกดชักโครกไปเบิ่งนั่นน่ะ ขอโทษเด้อครับ แซ่บมากปื้ม แต่ว่าแบบแสบท้องอ่ะ ผมนึกฮอดตอนเวลาผมอุจจาระอยู่แม่ อุจจาระแซ่บๆ ได้กินแบบนี้เราเป็นโล่งท้องน้อยเนาะ เอาปื้ม โควิด โควิด เอาให้หมา ดำ เอาดำ มานี่ มานี่ เอา โอ้ นี่ต้นปากกูเด้อบัดนี้ เป็นไงมาก มึงบัว แซ่บครับ เอาให้เบิดเด้อ นี่ มา เอาผสมกัน สองรส มันสิเฮีย ฮะ มา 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 ฮะ เออ มา มา เอาหมูมา เอาขึ้นสูงๆ เพิ่นเห็นนำ ขอโทษเด้อครับ เป็นไงโอ เฮ้ย เงยหน้า เอ้ย ปากแตก เผ็ดแฮง เผ็ดอีหลีพี่น้อง กินมันทอดก่อน อ่ะ ขาโค้งนะครับ เอ้า ปื้ม หยุด พวงมา เอ้า อยู่บ้านเฮ็ดหยังนี่ กินไก่ครับ ลากมากินในน้ำ นั่ง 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 ย้ำให้เพิ่นเข้ามา อันนี้พ่อน้องปื้มครับ สวัสดีเพิ่นนะ สวัสดีครับ สวัสดีครับ นั่งลง นั่งลง นั่งลงดีๆ บ่เห็น อะไรเนี่ย มานี่ เด็กเขากินให้ มานี่ อะไร นั่งลงก่อน เบิ่งมือกูรู้บัดเนี่ย นั่งลงก่อน อ่ะ ข้อยสิเฮ็ดให้เจ้ากินเด้อ อันนี้รายงานตัวครับ เจ้าชื่อหยังก่อน สวัสดีครับ ผมจินจุ้งช่าช่าช่า จินจุ้งช่าช่าช่า ศิลปินตลกประเทศไทยครับผม นักแสดงนี่ เจ้ามาจากรัฐใด รัชโยธิน โอ้ย นึกว่ารัชดา รัดทงมานี่พ่อ พ่อน้องปื้ม 5G ครับ ตัวเป็นๆ ครับ บ่แม่นตัวตาย คุ้มมาแล้วนี่ มา ซื้อไก่มานี่คุ้มมาแล้ว เบิ่งนะครับพี่น้อง ต้อนรับแขก VIP โอ้โห เออ เผ็ดพ่อ ถอดหมวกออก ถอดหมวกออกนะ ถอดหมวก ก็กินแบบมารยาท ถอดหมวก ว้าย แต่หลวงพ่อยัง เอา กินดีๆ ให้กล้องเพิ่นเห็นครับนะ เนี่ยที่พ่ออยากกินน่ะ เอ้ย เดี๋ยว เดี๋ยว เขามีเกมให้เล่น ยิงแขวดู ยิงแขวก่อน หมอเจฟังมันเขายังมากิน ยิงแขวก่อน ไอ้เจ้ากัดใหม่ อ้าว เห็นแบบนี้ข่อยยิงแอวข่อยแลบลิ้นเลยเด้อ มาพี่น้อง เออ อ่ะ แดกเลยไอ้สัตว์ ข่อยแอววัน อู้ย ไปกินไก่กล้องเพิ่นบ่เห็น ใกล้ๆ อย่าใกล้ โอ้ย ปากแตก ปื้ม พ่อปากแตก แก้มเหล้าขาวเนาะ เบิ่งแดงไว้เลยอะ ป้อนพ่อนะปื้ม อื้อ น้ำตาไหล เนี่ยมันก็ อันนี้เอียงเนี่ย น้ำจิ้มเอียงนี่เผ็ดอะ น้ำจิ้มเอียงนี่เผ็ดอะ อื้อหือ ผลงานล่าสุดเจ้าเล่นหนังเรื่องหยัง นะ ให้กูกินมาก่อนค่อยถาม น้องปื้มก็สิเล่นหลายเรื่องแล้ว เรื่องแดงพระโขนงครับ ฝากไว้นำครับ เดี๋ยวนี้ 80 กว่าล้านแล้วครับ โอ้โห แดงพระโขนง แดงพระโขนง ล่าสุดนี่ เราจะไปถ่ายหนังของพี่เท่งนะครับ ทิดน้อยนะครับ นางเอกก็คืออั้มพัชราภา ชัยเชื้อนะครับ กับ โอ้โห อนันดา เอเวอริงแฮม บู๊ นะครับ เร็วๆนี้ครับ เปิดกล้องปลายเดือนเมษายนนี้ครับ ฝากช่องเจ้าของแน่ เออ ฝากช่องผมนะ อ้อนช่องผมนำเด้อครับ จุ้งเทซ่าออฟฟิเชียลครับ กดไลค์ กดติดตาม กดแชร์ แล้วกดกระดิ่ง กดอันซับตะไคร้ซับคานำนะครับ เข้าไปเบิ่ง มาพี่น้อง เอาอีก อีหยังโหระพา มึงเขาเล่นข่าตะไคร้หรอ มึงยังมาโหระพา แดกให้หมดก่อนค่อยพูดมึงอะ เจ้านะ กูกินแต่น้ำจิ้มนี่แหละ ปื้ม แนมกล้องให้เพิ่นเบิ่งแน่ เอา เผ็ดอีหลี อื้อหือ น้ำตาไหลเนาะ เผ็ดจนไห้ คือว่าข้างหลังมือผม เอาไปฝากหมานำ เอาน้ำจิ้มพร้อม ว้าย น้ำจิ้ม ต้องเอาอยู่คนเดียว อ้าว เอาไป อู้ ขอโทษครับ ผู้ใดก็จะโคกไว้เบิ่งอีกนั่นน่ะ เผ็ดแฮงอีหลี กินได้สองน่อง เจ้าซัวกว่าเด็กน้อย เด็กน้อยมันกินแต่บักหุ่งเผ็ด มันยังจักเล่า มันยังเผ็ดยังกินเลย มันแซ่บเนาะ แซ่บบ่เก็บไปกินเอง เอิ้นผู้นั้นผู้นี้มากินได้หยัง ไป เอาพองไปเก็บปื้ม เนี่ย ครับ เออ ปากแตก ไปใส่ ผมก็เอา เอา ใส่ไว้ว่าอยากเข้ากล้องแม่นดิ พุ่นน้ำแข็ง อ๋อ ปากแตกฮอดดังเลย โอ้ย มือแม่ง เดี๋ยว ผู้ใดเอิ้นกู นี่ยังมาก่อน ปัญหานี้เผ็ดที่สุด หนักกว่ากะเพราปลาหมึกอีก แม่นเนาะ ไห้เฮ็ดหยังปื้ม บ่ได้ไห้ มาม่ามาเลเซียได้มั้ย เอาเผ็ดเลย นับแบบเพิ่นเบิ่งดูว่าน้ำตาออกจริงบ่ เผ็ดจริงหรือเผ็ดเล่น ได้นมหวานเหรอ เผ็ดจริงครับ อื้อหือ มา โดนน้ำตาเลย คำนี้เพื่อ FC ผมบ่ คือผมบ่นเนาะ พ่อไปกินทั้งรถทั่วมาแรงเนาะ ออกรถออกจาก ผมบ่อ่ะ ยันไม่กิน โดนน้ำตาเลย เอาขึ้นสูงๆ FC เพิ่นเบิ่ง เฮ้ย ผมบ่ไหวแล้วเด้อพี่น้อง ทำมานี่ ทำมานี่ จับมืออื่นเด้อเช้า อยู่อีหยัง เอาไป บ่อยากไปเสียงเขาก็ตัดออก แต่เสียงไม่มีล่ะ โอ้ มื้อนี้ก็พอไว้ส่ำนี้เนาะครับ บ่ได้เฮ็ดคลิปกินมาโดนแล้ว ให้กิน มาเฮ็ด โอ้ สุดยอด ขอโทษขออภัยเด้อ การกระทำใดว่าจาใดบ่สุภาพ ก็ฝากไว้นำนะครับ น้องปื้ม มีหลายผลงานเพลง ครับผม ทางช่องน้องปื้ม 5G Official นะครับผม และขอบคุณเฮียตั้ม ขอบคุณทุกคนนะครับ ครับ แล้วก็ขอฝากทางช่องพ่อด้วยนะ จินจุ้งชา Official นะครับ เดี๋ยวขอไปกดสแปมให้ดอก กดติดตาม ติดตาม อ๋อ กดติดตาม อ่ะ มื้อนี้ก็พอไว้ส่ำนี้เนาะครับ การกระทำใดว่าจาใดบ่สุภาพก็ขอโทษขออภัยไว้นำเด้อครับ เป็นส่วนหนึ่งของสันดาน นิสัย อ๋อ นิสัย มื้อนี้ก็ให้พี่น้องอยู่ดีมีแฮงสู่ผู้สู่คน ร่ำๆรวยๆ มื้อนี้ก็กล่าวมาสวัสดีครับ ครับ เผ็ด